เอาใส่ฟางเคี่ยน เพราะว่าเฮาบ่ได้เสียม ปกติเฮาตัดพอดีแล้วเฮาสิเอาส่วนมันจุกันแล้วเสียมเอา แต่ว่าอันนี้มันบ่ได้เสียมก็เลยใส่ฟางเคี่ยนไว้ บ่ให้มันงาออกจากกัน แล้วบ่ให้มันตูดไปตูดมา แบบง่าย ลวดนี่เป็นลวดแข็งเด้อพี่น้อง มันใส่ลวดอ่อนบ่ได้ ต้องลวดแข็งจักหน่อย ลวดแข็งนี่เวลาเฮาเฮ็ดแล้วมันสิอยู่ตัว เฮาเคี่ยนให้มันติดกันไว้ เคี่ยนไว้แค่มัน ให้มันอยู่ตัวสิเนี่ย โดนไปแม่นฟางขาดมันก็บ่มีปัญหาหยัง แม่นมันฟางขาดมันก็บ่มีปัญหา เพราะว่าเฮาเอาไม้ตอก เฮาเอาไม้ตอกอันถักใส่มันไว้แล้ว มันออกบ่ได้ มันก็สิอยู่ตายตัวมันส่ำนั้นล่ะ เวลาเฮาเฮ็ดโดนไป เฮาก็นั่นคือเก่า